যেই দেশর মাঝে 92 জন মুসলমান থাকা সত্ত্বেও ইমাম গুম অই যাগই ইসকনর আতত। আমাদের এখনই সময়, নিষিদ্ধ সংগঠন নামে পরিচিত করতে হবে ইসকনকে। এই বাংলার বুকে যদি থাকতে চাও, ইসকনকে তোমরা সন্ত্রাসী সংগঠন হিসেবে সবার কাছে পরিচিত করে নিষিদ্ধ করে দাও। আর নইলে 72ত, 71ত মাঝে যেইল্লা গরিয়েরে এই মানুষ অলে আতত মাঝে লাড়ি সোড়া লই লামি গেইল গই, 24ত মাঝে যেইল্লা বুক ফাতি গুলির সামনে দাঁড়াই গেইল গই, সেই দিন বেশি দূরে নাই। মানুষ আবার লামিয়েরে অইত ফারে বেগ্গুন এক্কুবারে গরমত জ্বলাই ফেলাইবো দে। আঁরা তো হনকিয়ার অধিকারর হতা ন হইর, থাকছে না, বেডা থাক, অসুবিধা নাই। দাদাগিরি ন দেখাইস, বাবুগিরি ন দেখাইস। কিন্তু আঁরা তারফরও ফিডা খাই। এহন যদি ইয়েরে মলই ধরি লই যাগই দে অয়, হদনে মুচকি মুচকি আঁসা, মসজিদর মাঝে বইয়েরে বেশি গরম গরম মাত্তিল দে ওই আন্দোলনর সমত, দুকত। হদন মানুষ আছে না নাই? আর হদনে কি হর? হদে মাইর ফেলে মত্তরে আঁরা কেনা গরি দুর্গা পূজা যাইগেরে আতে কেনা গরি দেখাই মত্তরে আঁরারে কাফের তাফের ঘোষণা দি ফেলাইয়স। আবার অন্দি যাইগেরে আরেক্কান হর, অন্দি যাই আরেক্কান হর, দুকম। তুই বুইজ্জস নাকি ইমাম সাব মরগো লই যারগো মানে তোরা নিরাপদ থাকিবি নি? যেই দেশর সেনা প্রধান দেখিবা দে গ্রেপ্তার অই গিয়ই। আচ্ছা, দাবা খেলা চিনো না, দাবা খেলা? দাবা খেলার মধ্যে রাজা থাকে না, বের ফিছদি না? যে সমত ইবারে ঘেরাও গরি ফেলায়, গেম ওভার অই যাগই। কি বুঝাই দেয়? রাজা যে সমত গ্রেপ্তার, বেগ্গুন গ্রেপ্তার। ইমাম যে সমত মাঝে গুম, সমস্ত মুসল্লি বেগ্গুন গুম অবি দে ইয়ান ইশারা দিয়ে দেয়। বুঝে নাকি আওয়ামী লীগ, বিএনপি হঅ বেগ্গুন বাঁচি যাবি গই বলি? ফরদার ওয়াজ গরি কি মলই? হদে ওডা মলই, ইবা ছাড়া ন দেখন নাকি তোরা, ইবা বাদ দে। কিয়া? হদে যে হরা হরা হতা হর এডে। মাইয়াফোয়ার ঘরর মতো মরি যাইবো নে, আধুনিক ন নে এহন জীবন। হ্যাঁ গরি মানুষ বই থাইত্তারে নাকি? ওই কি? হিন্দু অলে ধরি ধরিয়েরে মুসলমান মাইয়াফোয়ারে ধর্ষণ গরে। এতল্লাই আওয়ামী লীগ বাদ দি ফেলা গই, ঠেঙ্গর তলে দে গই যা। বিএনপি উড়ি গাড়ি ফেলা গই যা। জামাত, জাতীয় পার্টি, এহন আর পরিচয় ন দিস। সরবরাহ খেলাফত আগে পরিচয়, আগে মোহাম্মদ যাবে যা। বেগ্গুন এত্তেহাদ এত্তেফাক অ, নিজরে রক্ষা গরিবাল্লা তৈরি অ। বড় বেশি দেরি নাই, ফিডর সোয়ালা খুলি ফেলে। যে দেশর ইমাম নিরাপদ নয়, এ দেশর মুসল্লি নিরাপদ নয়। ہے زندہ فقط وحدت افکار سے ملت، وحدت ہو فنا جس سے وہ الحام بھی الحاد۔ যেই মানুষ অলে একত্বতারে এক্কান দি অই যারগই দে, এত্তেফাক অই যারগই দে, এ সমত মাঝে হনকে ফাটল ধরাইতে চেষ্টা গরিবো, ইবা মলই নয়, যে অবো অক, ইতে নাস্তিকত্তুন আরো বড় হারাপ। আঁই হই দে না, ডক্টর ইকবালে হইয়ে দে। وحدت ہو فنا جس سے وہ الحام بھی الحاد۔ অক্ত নষ্ট গরি দে দে, এইল্লা জিনিস মলইয়ে হইলে ভালা অইতো ন, পীর সাবে হইলে ভালা অইতো ন। মলইয়ে হইলে আঁরাত্তু হারাপ লাগে। অনর ঘরত মাঝে এন্দুর বাইচ্চা আইয়েরে যে জেনা গরের, এই সমত মাঝে লাজ, লজ্জা, শরম হডে গে? গাইরত হডে গে? ফত্রিকাত আইস্যে একদিন, খবরত হইয়ে একদিন, তুই তো হইয়ে শেষ গরি দি, সমাজ কি শেষ অই গিয়ে নে? লজ্জা শরম কি আবার যিন গেইল গই ফিরি আইস্যে না? মান ইজ্জত কি ফিরি আইস্যে না? আল কুফরু মিল্লাতুন ওয়াহিদা। যেদুক্কুন এই দুনিয়ার মাঝে কাফের মুশরিক আছে, বেগ্গুন এক। আর মুসলমান তোরা দলে দলে অনেক অই গিয়স গই। সাতকাইন্যাওয়ালা মানুষ, বান্দরবন বেশি দূরে না। যাইয়েরে এহন ব্যবসা গইত্তে তিত্তির হাঁফের। কিয়া? হদে শান্তি নামর অশান্তি হদুন আছে, তো ধরি ধরি লই যাগই। তো যেই দেশত স্বাধীন, বাংলাদেশত স্বাধীনভাবে বাঁচনর মতো সুযোগ নঅর, এগুনরে আঁরা বন্ধু হই বুকত টানি লঅদ্দে হনো হারনে। বুকত মেদে বেড়া ধরি, ফিডত মেদে ছুরি বোয়াই দিবো দে, হইতে তো পারতি ন। এতল্লাই রসুলত্তুন ফুসার গরি কি, আয় পয়গম্বর, অনর উম্মতর চলনর ঢং হইল্যা অইবো? রসুলে হঅদ্দে, সাহাবা যেইল্যা চইল্যে এইল্যা অইবো দে। হুজুর হইল্যা, মুহাম্মাদুর রাসূলুল্লাহ। والذين معه أشداء على الكفار رحماء بينهم تراهم ركعا سجدا يبتغون فضلا من الله ورضوانا. মুহাম্মাদুর রাসূলুল্লাহ, মুহাম্মদ আল্লাহর রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আশিদ্দাউ আলাল কুফফার, আশিদ্দাউ আলাল কুফফার, আশিদ্দাউ আলাল কুফফার। হৃদয়ে গেঁথে নাও, যারাই আমাদের সামনে বদদ্বীন আসবে, এরা আমাদের বন্ধু নয়, সবাই আমাদের শত্রু। তাদের ব্যাপারে আমরা সবাই কঠোর থাকবো, ঠিক কিনা বড় করে হও। إنه لكم عدو مبين. قال رسول الله صلى الله عليه وسلم: من تشبه بقوم فهو منهم. أو كما قال عليه الصلاة والسلام. ভিতরে আওয়াজ কম কর আল্লাহ, আওয়াজ বাড়াই দাও। سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. رب زدني علما، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. صدق الله مولانا العظيم وصدق رسوله النبي الأمي الكريم. ونحن على ذلك لمن الشاهدين والشاكرين. والحمد لله رب العالمين. ہے زندہ فقط وحدت افکار سے ملت، ہے زندہ فقط وحدت افکار سے ملت، وحدت ہو فنا جس سے وہ الحام بھی الحاد۔ وحدت ہو فنا جس سے وہ الحام بھی الحاد۔ وحدت کی حفاظت نہیں بہ قوت بازو، آتی نہیں کچھ کام یہاں عقل خداداد، آتی نہیں کچھ کام یہاں عقل خداداد۔ اے مرد خدا، تجھ کو یہ قوت نہیں حاصل، جا بیٹھ کسی غار میں اللہ کو کر یاد، جا بیٹھ کسی غار میں اللہ کو کر یاد۔ আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। রব্বে করিমর দরবারত এক নম্বরত অনন্ত অফুরন্ত শোকর ও সুজুদ, যে আল্লাহ আঁরারে মানুষ বানাইয়্যে, মোমেন বানাইয়্যে, ইমানর সহিত জিন্দা রাখি হায়াতত বরকত দি, জুমার আজানর সাথে সাথে আল্লাহর ঘর জামে মসজিদত আইবার তৌফিক দি, শুকরিয়া আদায় গরি, আলহামদুলিল্লাহ। আঁই মাঝেদি দুই জুমা ন আইয়ি না। তো তাই বুলি মসজিদ ছাড়ি যা আগে ফরিবো না বেগ্গুনত্তুন? অইন্য জুমাত মানে তাইলে ন অইতো, মানুষ ন আইতো। ইতারে কি আঁই সঁঅরি ছাড়ি গিয়ি বুলি হই নে? তো আঁই গেলে তোঁয়ারা কি মসজিদ ছাড়ি যাইবা গই নে? এন কি অবস্থা? আঁই তো সঁঅরি ছাড়ি গিয়ি বুলি ন হইবো। মানুষ উন গেইয়্যে দে হডে? ইয়া কি ঘরত যাইয়েরে লাডি লই বের গিয়া ন ফরিবো? ইয়ান এক্কান মহব্বত এরে। এইল্লা তো হমর ন আছে। ও, ইয়ান এক্কান আছে। বেগ্গুন তো যাইতে জোঁরা বড়, জোঁরা গেলাতে গিয়ে, আচ্ছা যাক, মোলাকাত। আল্লাহ কোরআন শরীফত ফরমাতন, يا أيها الذين آمنوا, ও ঈমানদার অল, ادخلوا في السلم, তোঁয়ারা বেগ্গুন গলো গই, প্রবেশ গরো। ادخلوا في السلم, ইসলামর ভিতরে। كافة, পরিপূর্ণ। আল্লাহ ঈমানদার অলরে ইসলামর ভিতরে প্রবেশ গইত্তো হঅর। এর ফরে শব্দ ব্যবহার গরি দে كافة, আধাইন্না নয়, গোডা ঢুকিস। এই আয়াতর ইবা এনে শাব্দিক মানা। ইসলামর ভিতরে পরিপূর্ণ হইলে গলিবো। এই আয়াতর দুইয়ান মানি আছে। আল্লাহ এই আয়াতর ভিতরে আর দুইয়ান হতা হইয়্যে। এক নম্বর হইয়্যে দে, ও ঈমানদার অল, তোঁয়ারা ইসলামর ভিতরে পরিপূর্ণ প্রবেশ গরো। দ্বিতীয় নম্বর আল্লাহ ফরমাদ্দে, ولا تتبعوا خطوات الشيطان। তোঁয়ারা হনো কিয়ায় শয়তানর এত্তেবা, অনুসরণ, অনুকরণ, ইন ন গরিয়ো। إنه لكم عدو مبين। কিয়া? নিশ্চয় শয়তান তোঁয়ারার প্রকাশ্য দুশমন। আর হতান যদি অনরা বুঝি থাকো, তো এক্কানা গরি হন। আল্লাহ ইসলামর ভিতরে প্রবেশ গইত্তো হইয়্যে দে পরিপূর্ণ নাকি আধাইন্না? পরিপূর্ণ। দুই নম্বরত আল্লাহ ফরমাতন দে, শয়তান অলর এত্তেবা, শয়তানর অনুসরণ, অনুকরণ ন গরিয়ো। কারণ শয়তান তোঁয়ারার প্রকাশ্য দুশমন। আল্লাহর যে অর্ডার, ইসলামর ভিতরে পরিপূর্ণ প্রবেশ গরনর, ইয়ানর অর্থ অইলদে দুইয়ান। এক নম্বর, যিয়ানর সাথে ঈমানর লয় সম্পর্ক আছে। এক নম্বর মানি অইয়্যে দে, ও ঈমানদার অল, ইসলামর ভিতরে পরিপূর্ণ প্রবেশ গরো মানি, ইসলামর যেদিগ্গিন হুকুম আহকাম আছে, বেগ্গিন পরিপূর্ণ মানি লও। কিছু মানিলাম, কিছু ছাড়িলাম, এটা ইসলাম মানা হবে না। ইসলামত যেদিগ্গিন জিনিস আল্লায় নাজেল গরি গিয়ে বেগ্গিনরে মানি লওয়া ফরিবো। যদি ন মানে দে অয়, মানুষ ইবা ঈমানদার অইতো ন। আঁরারে আল্লাহ ইসলামর বেয়াগ্গিন মানিবাল্লাই হুকুম দিয়ে। কি কি মাইন্যম? আল্লাহ, রসুল, কোরআন, ফেরেশতা, কিয়ামত, এগিন মাইন্যম। যা যা হইয়ে এগিন মানি মানি চলো। হুজুর, আঁই তো ন জানি এগিন। আল্লাহ কোরআন শরীফত ইয়ান হর, فاسألوا أهل الذكر إن كنتم لا تعلمون। বন্দা, فاسألوا, তোঁয়ারা ফুছার গরো, أهل الذكر، أي أهل القرآن, যারা কোরআন শরীফ বুঝে, কোরআন শরীফর মানি জানে, কোরআন শরীফর অর্থ জানে, শরীয়ত জানে, ইতারাত্তু ফুছার গরো। হন সমত? إن كنتم لا تعلمون, যদি তুঁই ন জানো দে অয়। তইলে হতানরে কেনা গরি এক্কান দি গরো। ইসলামর হুকুম আহকাম বেগ্গিন আঁরাত্তু মানি লওয়া ফরিবো। যদি ন জানি দে অয়, মলইত্তুন যিবা জানে, ইবাত্তুন ফুছার গরা ফরিবো। ফুছার গরিয়েরে অইলেও মানি লওয়া ফরিবো। আঁত্তুন এক্কান ভালা মনে অইয়ে, ইয়ান আঁই মানিলাম, হারাফ মনে অইয়ে, ছাড়ি দিলাম। ওয়া তুঁই মুসলমান? অ, মুসলমান। জিহাদ মানো না? হদ্দে না, কেন মানি? মানুষ কত মারি ফেলা দিয়ে, মানতে নাকি ওডা? জিহাদ ন মানিবা? না। কিল্লাই মানতাম? মারামারি হাডাহাডি তো ভালা জিনিস ন। মারামারি হাডাহাডি ভালা জিনিস ন, ইয়ান ঠিক আছে। যদি ইয়ারে শৃঙ্খলা গরা আনা ফরে দে অয়, বেহা মাইনষরে উজু গরা ফরে দে অয়, বেহা গাছ উজু গরিবাল্লাই যেইল্লা আলা দিয়া ফরে, ইনসাফ প্রতিষ্ঠা গরিবাল্লাইও শাসন ক্ষমতা চলা ফরে। ہے زندہ فقط وحدت افکار سے ملت، وحدت ہو فنا جس سے وہ الحام بھی الحاد۔ وحدت کی حفاظت نہیں بہ قوت بازو، وحدت کی حفاظت نہیں بہ قوت بازو، آتی نہیں کچھ کام یہاں عقل خداداد، آتی نہیں کچھ کام یہاں عقل خداداد۔ আক্কল হাম ব্রেন দি ন, মাঝে মাঝে লাডি লাগে। তুই জিহাদ ন মানিবি, ন এক্কানা কেন কেন লাগে দেরি, কেন কেন ন লাগাইস। আর উগ্গা কি হয়? হয়তো উগ্গা মরদ ফোয়া চাইরগো বিয়া গরিত ফারে তো। বেডি উগ্গা হদ্দে, তেও বেডা, ইবাও মানুষ, আঁই বেডি, আঁইও মানুষ। তে ইতে চাইরগো মুখ লইতে না, চাইরগো নেক্কা লই নেবে। কি হস ওডি তুই? এন বাইল্লা হতা। তুই এক্কানা সুন্দর সুন্দর গরি হই ন ফারস না, বিয়া চাইরগো গইল্লে অসুবিধা কি, এইল্লা হই ন ফারস না? না, তোরা মলই বেগ্গুন আঁরার এক বিপক্ষে তা টানছে। এক মরদ ফোয়া বিয়া গইত্তে হবি। আঁরা হইলে মাত্র তোরা হন। হডে হইয়ে দে, এই এদিন না ফত্রিকার মাঝে দেখিলাম দে, একজনে হর দে, হয় দে ও, মরদ ফোয়ারে যেইল্লা একাধিক বিবাহ, একসাথে একাধিক বিবাহ গরানোর মতো সুযোগ দিয়ে, মাইয়া ফোয়ারে যদি এরে একাধিক বিবাহ গরানোর মতো সুযোগ দিয়ে দে অয়, পরকীয়া বন্ধ অই যাইবো। শয়তানে ফাইয়ে দে না, হদিন। চাইর মাইয়ার এক বউ, ফোয়া কার, মানে আঁই বলি পারি কি? তই ইসলামে হদ্দে একজনে চাইরগো বিয়া গরিত ফারিবা। ফোয়া কার, বাফ ইতার। বউ চাইরগো অইলেও বাফ চিনা যাইবো না ন যাইবো? যদি এক বেডির চাইর জামাই অয় দে, তই নসল হানে সাবেত গরিবো? অক্কল জিনিস যুক্তি ধইল্লে মাইন্যম, যুক্তি ন ধইল্লে ন মাইন্যম। হাডিবো না? বর্তমান সময়র কিছু মিডিয়া, অনলাইন, টেয়ারি কি হয় অনলাইনর ভিতরে। ইতারা ফন্না যেইল্লে বানায়, আঁরা এইল্লে গরিবো। যা যা গরিবো, তা তা। বেগ্গুন নয়, কিছু। এডে চোখ উগ্গা আছে তো, আবার সমস্যা আছে। বেগ্গুন নয়, কিছু। সাংবাদিক নামর সাংঘাতিক আছে দে, উন অইয়্যে দে যে সমত যিবা আইয়্যে দল, এদে ইতারার দালাল। বেগ্গুন নয়। বেডা মার্কা মাইয়াফুয়া উগ্গা আছে দে, পিয়া সাহা না কি উগ্গা হয় দে। ও মারে, ইবারে যদি হাঙ্কি হয় গেইল দে, হারাফ কিছু ন। আঁই ন দিতে তো কই, মলই মানুষ কেনে দিতে? ইবা কি, এইল্লে হদুন আছে দুনিয়াত। লেখি দিগি, ধর্ম যার যার, উৎসব সবার। আরো হদুন, হয়তো হতা তো সুন্দর হতা। এইল্লে না হয়? ধর্ম যার যার, উৎসব সবার। লেখি দিগি, আঁই তো বড় ভালা। আরো গান বানাইয়্যি, হিন্দু আর মুসলমান, বৌদ্ধ আর খ্রিস্টান। আগে কি সুন্দর দিন কাটাইতাম। গান গান দে। বাংলাদেশর ভিতরে হিন্দু, মুসলিম, বৌদ্ধ, খ্রিস্টান গণতান্ত্রিক দেশ হিসাবে, নাগরিক হিসাবে বেয়াগ্গুন থাকিবার মতো সমান অধিকার ফাইবো, সমান অধিকার ফাইবো। ইসলামে বদ্দিন অলরে থাকিবার মতো অধিকার দেয়, যার যার ধর্ম তেতে ফালন গরিবার মতো অধিকার দেয়। অধিকার এক জিনিস। আর আঁই উদ্দা অনে মুসলমান যারা আছি, ইতারার উৎসবত মেদে যাই, ইতারার গিন মানন, ইতারার গিনর সাপোর্ট গরন, ইয়ান অইয়্যে দে আরেক জিনিস। হুজুর, হতা নাই ন বুঝি। হনো হিন্দুয়ে যদি দুর্গা পূজা গরে, এগিন কি দেশর স্বার্থে গরেদ্দে, নাকি ধর্মীয় রীতিনীতি পালন গরেদ্দে? ধর্মীয় রীতিনীতি পালন গরে। আঁই উদ্দা অনে যদি দুর্গা পূজাত যাই, ইতার ধর্মীয় নীতিরে যদি ফলো গরি দিবো, তইলে আঁর ধর্ম আন থাইবো না? যদি ইয়েরে হিন্দু ফারা যাইয়েরে, হিন্দু অলরে কিছু ভোটর লাই। আচ্ছা, মনে গরন এডে শাহজাহান চৌধুরী সাব ভোট দিয়ে বলে, এবারে 1 মিনিট অইলে মানি লইলাম দেরি। হিন্দু অলর ভোট ন ফাইলে ইবা এমপি সাব ন অইবো। না কামাতে গেলে। সাতকানিয়ার মাঝে হিন্দুর ভোট ন ফাইলে শাহজাহান চৌধুরী এমপি সাব ন অইবো। তখন অইবো তোর যাবে। কিল্লাই যা ফরিগিয়ে দে কাহানি দে? মানুষ অলে এহন চিন্তা গরের। সাতকানিয়া যদি শাহজাহান চৌধুরী সাব হিন্দুর ভোট ছাড়া এমপি অইতারে জাগা বললেও নিশ্চয় दाल में कुछ काला है। নিশ্চয় ধর্মের লেবেল লাগিয়ে তুমি আমাদেরকে ছাড়া অন্য কাউকে খুশি করতে চাও এখন। নেতা অলর ভিতরে এহন এগিন আগিয়ে। বাংলাদেশর 10% হিন্দুর ভোট ন ফাইলে এহন এমপি ন অইবো। 92% মুসলমানর দেশ বলি হঅর, 8% ন লাইবো ভোট এহন বেটা। কি ভোট ন ফাইলে? ইতারার ভোট ন ফাইলে এহন এমপি ন অইবো দে হন? আঁরারে আঁই হর দেখা দে না। ধর্ম যার যার, উৎসব সবার, স্লোগান বাদ দাও। ধর্মও যার যার, উৎসবও তার তার। যেখন আঁরার দাদা বাবুর দেশত মুসলমান আছে না নাই? আছে। কোরবানি গরিবার সত গরু হবা জরাইত ফারিগিয়ো? ফারিগিয়ো না? ন ফারো। তো ধর্ম যার যার, উৎসব সবার কি দেব? গরু জরাইতে ন কাদিলি তুই? ন কাদিলি? এই দেশর মুসলমানত্তুন কোরবানি গরিবার অধিকার নাই? কোরবানি দুইয়ান জিনিস, এক্কান ঈদর নমাজ, আর এক্কান অইয়ে দে গরু জর, ছঅল জর, মইষ জর। ইয়ান যদি অয়, চাই হঅ চাই, ওরা তোরা এন্দু যাইতে নমাজ ন ফরিস, তোরা উগ্গো গরু জরা, জরা না? তুই আঁই বেহাইয়া, বেলাজা, বেশরম, এডে যাইয়েরে প্রসাদ, ছবি, শুভেচ্ছা, বেগ্গিন দেতে দেতে ঢালাই ফেলাই গেছে, বেআক্কল, এতাল্লাই তো তোরে ধরি ফিডের। এতাল্লাই তো তোর ইমাম ধরিয়েরে গুম গরি ফেলার। যেই দেশত মাঝে 92 জন মুসলমান থাকা সত্ত্বেও ইমাম গুম অই যাগই ইসকনর আতত, আমাদের এখনই সময়, নিষিদ্ধ সংগঠন নামে পরিচিত করতে হবে ইসকনকে। এই বাংলার বুকে যদি থাকতে চাও, ইসকনকে তোমরা সন্ত্রাসী সংগঠন হিসেবে সবার কাছে পরিচিত করে নিষিদ্ধ করে দাও। আর নইলে 72ত, 71ত মাঝে যেইল্লা গরিয়েরে এই মানুষ অলে আতত মাঝে লাড়ি সোড়া লই লামি গেইল গই, 24ত মাঝে যেইল্লা বুক ফাতি গুলির সামনে দাঁড়াই গেইল গই, সেই দিন বেশি দূরে নাই। মানুষ আবার লামিয়েরে অইত ফারে বেগ্গুন এক্কুবারে গরমত জ্বলাই ফেলাইবো দে। আঁরা তো হনকিয়ার অধিকারল্লা হতা ন হইর, থাকছে না, বেডা থাক, অসুবিধা নাই। কিন্তু দাদাগিরি ন দেখাইস, বাবুগিরি ন দেখাইস। কিন্তু আঁরা তারফরও ফিডা কা খাই। এহন যদি এরে মলই ধরি লই যাগই দে অয়, হদনে মুচকি মুচকি আঁসে। ওডা মসজিদর মাঝে বইয়েরে বেশি গরম গরম মাত্তিল দে, ওই আন্দোলনর সমত ঢুকক। এইল্লা হদন মানুষ আছে না নাই? আর হদনে কি হর? হদে মাইর ফেলে মাত্তর আঁরা কেনা গরি দুর্গা পূজা যাইগিরে আতে কেনা গরি দেখাই মাত্তর আঁরারে কাফের তাফের ঘোষণা দি ফেলাইয়স। আবার অন্দি যাইগিরে আরেক্কান হর, অন্দি যাই আরেক্কান হর, ঢুকক। তুই বুইজ্জস নাকি ইমাম সাব মরগো লই যারগো মানে তোরা নিরাপদ থাকিবি নি? যেই দেশর সেনা প্রধান দেখিবা দে গ্রেপ্তার অই গিয়ই। আচ্ছা, দাবা খেলা চিনো না, দাবা খেলা? দাবা খেলার মধ্যে রাজা থাকে না, বের ফিছদি না? যে সমত ইবারে ঘেরাও গরি ফেলায়, গেম ওভার অই যাগই। কি বুঝাই দে? রাজা যে সমত গ্রেপ্তার, বেগ্গুন গ্রেপ্তার। ইমাম যে সমত মাঝে গুম, সমস্ত মুসল্লি বেগ্গুন গুম অইবি দে, ইয়ান ইশারা দিয়ে দে। বুইজ্জস নাকি? আওয়ামী লীগ, বিএনপি হল বেগ্গুন বাঁচি যাবি গই বলি। ফরদার ওয়াজ গরি কি মলই? হয়তো ওটা মলই বেচারা ন দেহস নাকি তোরা, ইবা বাদ দে। কিয়া? হয়তো যে হরা হরা হতা হর রে। মাইয়াফোয়ার ঘরর মতো মরি যাইবো নি, আধুনিক ন নি এহন জীবন। হ্যাঁ গরি মানুষ বই থাইত্তে নাকি? ওই কি? এন্দু অলে ধরি ধরি এরে মুসলমান মাইয়াফোয়ারে ধর্ষণ করে। এতল্লাই আওয়ামী লীগ বাদ দি ফেলা গই, ঠেঙ্গর তলে দে গই যা। বিএনপি উড়ি গাড়ি ফেলা গই যা। জামাত, জাতীয় পার্টি হনর পরিচয় ন দিস। সরবরাহে খেলাফত আগে পরিচয়, আগে মোমেন যাবে যা। বেগ্গুন এত্তেহাদ এত্তেফাক অ, নিজরে রক্ষা গরিবাল্লা তৈরি অ। বড় বেশি দেরি নাই, ফিডর সোয়ালা খুলি ফেলে। যে দেশর ইমাম নিরাপদ নয়, এ দেশর মুসল্লি নিরাপদ নয়। ہے زندہ فقط وحدت افکار سے ملت، وحدت ہو فنا جس سے وہ الحام بھی الحاد۔ যেই মানুষ অলে একত্বতারে এক্কান দিয়ে যারগই দে, এত্তেফাক অই যারগই দে, এ সমত মাঝে হনকে ফাটল ধরাইতে চেষ্টা গরিবো, ইবা মলই নয়, যে অইবো অক, ইতে নাস্তিকত্তুন আরো বড় হারাফ। আঁই হই দে না, ডক্টর ইকবাল হই দে। وحدت ہو فنا جس سے وہ الحام بھی الحاد۔ ঐক্য নষ্ট গরি দে দে, এইল্লা জিনিস মলইয়ে হইলে ভালা অইতো ন, ফীর সাবে হইলে ভালা অইতো ন। মলইয়ে হইলে আঁরাত্তু হারাফ লাগে। অনর ঘরত মাঝে এন্দুর বাইচ্চা আইয়েরে যে জেনা গরের, এই সমত মাঝে লাজ, লজ্জা, শরম হডে গে, গাইরত হডে গে? ফত্রিকাত আইস্যে একদিন, হবরত হইয়ে একদিন, তুই তো হইয়ে শেষ গরি দি, সমাজ কি শেষ অই গিয়ে নে? লজ্জা শরম কি আবার যিন গেল গই ফিরে আইস্যে না? মান ইজ্জত কি ফিরে আইস্যে না? আল কুফরু মিল্লাতুন ওয়াহিদা। যেতুক্কুন এই দুনিয়ার মাঝে কাফের মুশরিক আছে, বেগ্গুন এক। আর মুসলমান তোরা দলে দলে অনেক অই গিয়স গই। সাতকানিয়ালা মানুষ, বান্দরবান বেশি দূরে না। যাইয়েরে এহন ব্যবসা গইত্তে তিত্তির কাফের। কিয়া? হয় দে শান্তি নামর অশান্তি হদুন আছে, তোরা ধরি ধরি লই যাগই। তো যেই দেশত স্বাধীন, বাংলাদেশত স্বাধীনভাবে বাঁচনর মতো সুযোগ নঅর, এগুনরে আঁরা বন্ধু হই বুকত টানি লর দে হনো হারনে। বুকত মেদে বেড়াই ধরি, ফিডত মেদে ছুরি বোয়াই দিবো দে হইতে তো পারতি না। এতল্লাই রসুলত্তুন ফুছার গরি কি, আয় পয়গম্বর, অনর উম্মতর চলনর ঢং হইল্যা অইবো? রসুলে হদ্দে, সাহাবা যেইল্যা চইল্যে এইল্যা অইবো দে। হুজুর হইল্যা, মুহাম্মাদুর রাসূলুল্লাহ والذين معه أشداء على الكفار رحماء بينهم تراهم ركعا سجدا يبتغون فضلا من الله ورضوانا. মুহাম্মাদুর রাসূলুল্লাহ, মুহাম্মদ আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আশিদ্দাউ আলাল কুফফার, আশিদ্দাউ আলাল কুফফার, আশিদ্দাউ আলাল কুফফার। হৃদয়ে গেঁথে নাও, যারাই আমাদের সামনে বদদ্বীন আসবে, এরা আমাদের বন্ধু নয়, সবাই আমাদের শত্রু। তাদের ব্যাপারে আমরা সবাই কঠোর থাকবো, ঠিক কিনা বড় করে হও। মিডা হতা বাদ দে, বউত দিন হইয়স মিডা হতা, বউত দিন হইয়স ননইয়া হতা, বাদ দি ফেলা। তারা যদি আমাদের উপর আক্রমণ করে, বুক পেতে দেওয়ার সুযোগ এখনো আসে নাই। চোখ রাঙানোর মতো সময়, শক্তি এখনো আমাদের হাতে রয়েছে। সেট্ট অই মরি ন যাইস গই। আজকে আমাদের ইমামের উপর আক্রমণ করে, কালকে আমাদের মসজিদ ভেঙে দিবে। চাক্ষুষ প্রমাণ সেই বাবরি মসজিদ বেশি দূরে নাই। আওয়ামী লীগ, বিএনপি কেউ এখানে থাকার ঠাঁই পাবা না, বেশি দূরে নাই। কিছুদিন আগে, কিছুদিন আগে হয়তো হালিয়ে না ডক্টর এনায়েতুল্লাহ আব্বাসী সাহেব সাংবাদিক সম্মেলন গরি, অনত্তুন কি এত গম লাগিতে পারে, ন লাগিতে পারে। আঁর তো ছোট মানুষ হিসেবে যেদ্দুর বুঝাইতে আইস্যি, হুজুর কিছু তথ্য তুলি ধরি। বর্তমান সময়র মধ্যে তো আঁরার তো নিরপেক্ষ সরকার। এই সময়র মধ্যে এডে আইন শৃঙ্খলা এনগরি অবনতি কি অর, পুলিশ কি আগে বেগ্গুন মরি গিয়ে হই না মানে? সেনাবাহিনী তো লামাই দিয়েছে না নে? তারপরেও আইন শৃঙ্খলা এত অবনতি কি অর, হয়তো খুব গুটি চালের দে। কি? ইরান ধ্বংস অইয়ে, আফগান ধ্বংস অইয়ে, যেদিক্কিন মুসলমান দেশ ধ্বংস অইয়ে, বেগ্গিন ধ্বংস গরি গিয়ে দে কেন গরি? হয়তো সন্ত্রাসী আছে, ইতারা নিজর দেশর মাঝে ইতারা নিজর সেনাবাহিনী নিয়ে ন পারের, সর্বোচ্চ ক্ষমতা প্রয়োগ গরি ফেলিয়ে, এবার বিদেশি শক্তির দরকার। বিদেশি শক্তির দরকার আই হইয়েরে, ওই লাল কুত্তা ইয়ানর ভাই নেটু তো ফেটু এবং যুন আছে বেগ্গুনরে গলিবো, তার বদলে তুই মুসলমানর অস্তিত্ব তো ঠিক ন রাখবো। পার্বত্য চট্টগ্রাম লইয়েরে ষড়যন্ত্র নতুন না পুরাতন? পুরাতন। আরাকান রাজ্য লই ষড়যন্ত্র নতুন না পুরাতন? পুরাতন। ভারতর মিজোরাম লইয়েরে ষড়যন্ত্র নতুন নয়, পুরাতন। সমস্যা কি? হয় দে ইতারা সাদেকে খ্রিস্টান দেশ বানায়। ফিলিস্তিনর মাঝে ছেড়ে দি খ্রিস্টান দেশ অই গেলে, ফিলিস্তিনি অলে শতকর পর শতক রক্ত দি যার, সেই দিন বেশি দূরে নাই। বাংলাদেশর ভিতরেও যদি এই রাজ্য এগিন যদি এরা খ্রিস্টান রাজ্য অই দে অয়, সারা জীবন ভর ভারত নয় শুধু, যেদুক্কুন মুসলমান বাংলাদেশর ভিতরে আছো, ছেড়ে দি আছো, বেগ্গুনত্তু রক্ত দিতে দিতে মরি যাগো পরিবো, জীবনর স্বাধীনতা হদিন চোগে ন দেইবা। শুভেচ্ছা জানাতে যাইয়েরে। যত বড় নেতা হোক, আমাদের তাদের সাথে কম্প্রোমাইজ করে রাজনীতি করা যাবে না। ওয়াদাবদ্ধ হতে হবে। আমরা যারা রয়েছি, যদি মুসলমানদের সাথে থাকতে চান, আমরা চাই হিন্দুরা অধিকার পাক, তাদের ধর্মীয় অনুভূতিতে আমরা আঘাত দিব না, তাদের ধর্ম তারা পালন করুক, কিন্তু তাদের ধর্মীয় অনুষ্ঠানে গিয়ে তাদের সাথে সেই লাড্ডু বিতরণ করবা, এই রাজনীতি আমাদের সাথে আর হবে না। লাড্ডু বিতরণ ন গরিস আর, ফেলাই দিবো একদিন। যার গই ন গরিস, বহুত দিন গরিস। যে দলর নেতা অইবে অইবে। টঙ্গীর মুফতি সাহাবরে গুম গরি ফেলাইয়ে, হনো রাজনীতির নেতা তো ন মাতিলো। আবু তহা আদনান বিয়া গরি কি, তোরাত্তুন এন গরি মাতা ফরের, তোরাত্তুন ভালা গরি এরে ঘুম ন আইয়ের, আর অসুর বাইচ্চা মারি ফেলাতে তোরার মুখদি হতা কা বাইন্নর? বেগ্গুন লেয়াজু গরদ্দে আস্তে আস্তে ইয়া। বেগ্গুনে লেয়াজু গরদ্দে। লাল কুত্তা ইয়ালার ভাই, যেগুন ফাটাই বেগ্গুন চোর অই বই থাকে চোরা। এহতাল্লা নেতা অলরে ডাকি হতা সমাধান গরিলে। আঁরা অনর যেদুকুন লাগে ভোট বেগ্গুন দিয়ুম। দরহার ফইল্লে আরো একজনে দুয়া দুয়া মারি দিয়ুম। উন্নত অইস। ইতারা স্বাধীনভাবে বাঁচুক, মানব হিসেবে বাঁচিবার অধিকার আছে। ধর্মীয় বিশ্বাসর মধ্যে আঘাত ন দিয়ো, ধর্ম ফালন গরগই, হনো অসুবিধা নাই। তবে, তবে, তবে ইসলামর আঘাত গরিবা, আঁরার আঘাত গরিবা, আঁরার ধর্ম লইয়েরে ছিনিমিনি খেলিবা, এই দিন শেষ অই গিয়ে, ইবা বাদ দি ফেলা। বেশ যে অইবো গই। আত ফাঁচ 14 দুই টিয়া নদ্য হইয়েরে, আঁরারে বুঝাদ্দে হদুন এহন বলে অইয়ো আছে। দেশত সম্প্রীতি বজায় রাইবার যা ফরিবো, গরের না ন গরের, ফারের না ন ফারের, কিয়া তুই ন দেখস? দুনিয়ার মানুষ চাইবার লাই আর নাই এডে। হতা এক্কানা হরা অদ্দে গই, মিডিয়া হতা ফত্তি নইন না তো। এতল্লাই ধর্ম যার যার, উৎসবও তার তার, উৎসব সবার ন হইস। উৎসব যদি সবার অয়, তইলে আগামীবার ঈদর নামাজর মাঝে এন্দুয়া ইরার তি তা ফরিবো আঁরার শঅরে। কোরবানর সমত গরু জরে, গরু ন জরাইলেও ধরি তা ফরিবো। শুন, আঁই জরাইয়ুম, তুই ধরি তা ফরিবো। এটা যদি নিশ্চিত করতে পারো, আমরা কালকে থেকে যাব। আজান দিলে হানর ভুতর অল গলাই দের। আর তুই যাইয়েরে এর ভুতর গলর গই। বেআকল হত্তন। আর আঁরার হদুন মুসলমান ভাই অল আছে দে, ইস্কুল কলেজত ফরে। তোরে কি ফেইদে মন্দিরে তোরা? তুই এডে ছবি কিল্লাই তুলিস যে? তুই এডে যাইয়েরে প্রসাদ কিল্লাই খাইস যে? তুই মুসলমানর ফোয়া বুলি হদ্দে না রে? তুই কি শুয়রর বাইচ্চা অই গিয়স গই না? তুই গেলি দে কিল্লাই? তোর মসজিদর সামনে দি মুসলমান আইস্যে, ইতারা কি হয় দে, নিজর গায়রতে বাধা দের, ইতারাত্তুন আইস্তো মানা ন গর, আর তুই যাইয়েরে হিন্দু মণ্ডপত মেদে সামনে যাইয়েরে ছবি তুল। বেআকল অল হত্তু। يا أيها الذين آمنوا ادخلوا في السلم كافة. পরিপূর্ণ প্রবেশ গর। অর্ধক হিন্দু, অর্ধক মুসলমান, এইল্লা ন থাকিস। এইল্লা ন থাকিস। কিন্তু মক্কার কাফের অলর প্রস্তাব, মুসলমান থাইক্যুম, হিন্দু থাইক্যুম, রসুল মানি না। তুই কিল্লাই মানি লদ্দে? ওই হয় দে ওয়া, گنگا کا اشنان بھی، مکہ کا حج بھی، اللہ بھی راضی رہے، شیطان بھی ناراض نہ ہو۔ যাইয়েরে হিন্দুর ফুজার মণ্ডপত যাই, শয়তানরেও খুশি রাইক্যি, এন্দি আবার হজ গইত্তে যাইয়েরে আল্লাহরেও নারাজ ন গরে। আল্লাহু আকবার, কেন দেইক্যো নি মানুষ? أشداء على الكفار، أشداء على الكفار. এই দুনিয়াত মেদে আঁরা যতদিন আছি, ততদিন পর্যন্ত হিন্দু আর মুশরিক যারা আছে, ইতারার লয় হনোদিন ঐক্য অওয়া ন যাইবো। যতদিন মনর ভিতরে আনি ন ফারো, ততদিন পর্যন্ত মুসলমানর বিজয় আইস্তো ন। এরপরে رحماء بينهم, আওয়ামী লীগ, বিএনপি, জামাত, জাতীয় পার্টি, চরমোনাই, খেলাফত, আরো যেদুগুন আছে, যেদুগুন নাম জানি এগুন হই দে রে ও। ইন তিন এনে শুধু ব্যালট পেপার ভাগ গরিস, মানুষ ভাগ ন গরিস। ওডা চলছে না, হডে? হয়তো ইয়ে দাওয়াত দিয়ে দোয়ানি এরা যেগিন একটা জিনিস লাগে, হয়তো না যেগিন, কিয়া? হয়তো ইতে ওই আওয়ামী লীগ গরে দে মানুষ। চল, উত্তরে যাই। আর তোকে জিনিস কিনা করে। ন যাইয়ুম, কিয়া? ইতে বিএনপি করে। কি ওরো? রাজনৈতিক দল ভাগ গরি গিয়স, ইতে মুসলমান অয় না? হয়তো। তো মুসলমান তুই জানি পারলি কি? মুসলমান তো ভাই ভাই। ইন্নামাল মুমিনুনা ইখওয়া। আল্লাহ হদ্দে যারা যারা মুমিন, তারা তারা ভাই ভাই। ও হন, যারা যারা মুমিন, তারা তারা ভাই ভাই। আঁরার ভিতরে হনো ধরনর ফাটল নাই। আঁই তো এনগরি ব্যাখ্যা গরি ফেলাইলাম। এনগরি দুরুকা অই গেলাম বউ। এহন আঁর ভাইয়রে মারিবার সাথে সাহস কেনে পায়? আঁরা ভাগ অই গেলি। আঁই তো আগেও হই, এহনো হই। রাজনৈতিক পরিচয় বদলিবা দে দেশ আর সমাজর শান্তি আর উন্নতির লাই। আওয়ামী লীগ আইলে আওয়ামী লীগর উন্নতি আর শান্তি বজায় রাখিবেল্লাই আওয়ামী লীগ গরিবা। বিএনপি অল যাতে নিরাপদ থাকে। এ বিএনপি গরদ্দে মানুষ অল, বিএনপি গর, আওয়ামী লীগর ভাই অল নিরাপদ যে সময় থাকি পারবান, দেশত মধ্যে উন্নতি অইবান, কিন্তু মারামারি কে লাগালিবা আল্লাহ? নিশ্চয় তোরারও ভুল আছে, তোরারও ভুল আছে। যেগিয়ে 18 বছর খাইতে যাবি, তো তোরারে ন ফিডিবো না ওডা? আর হদুনে নিজর আখের গুছাইবেল্লাই চিন্তা গইল্লে, তোরারে ন ফিডিবো না ওডা? উজু চলছে না বেয়াগ্গুন? ব্যাঙ উদ্দা বলে আফে দুস্তি অইয়ে। হনে হনে দুস্তি অইয়ে দে? ব্যাঙ উদ্দা আফে। ব্যাঙে বলে যাইয়েরে হদ্দে আফরে, ওডা তুই এইল্লা বেহা বেহা গরি কে চলস? একে উজু আঁডি ন পারস? বেশি ন মাতিস। এইল্লা চইল্লাম না। এহন গপ মারেদ্দে দোনোজনর মেইন রোডত বই বইয়েরে। এহনর জমানাত সেয়ানা ফোয়া যুন আছে, হোন্ডা এক্কান পার্কিং গরিবো, সাইড দি ঠেঙ্গি লাম্বা গরি থিয়াই থাইবো। এইল্লা হদুন আছে না নাই? হোন্ডা না গুন্ডা হইতে ন পারি। বই থাকি, আফ ইবে ইতারা, আফ উদ্দা ব্যাঙে হইজ্জে, হতা হদ্দিন এডে রোডত। আতিক্কে মিক্কে বেল মারি দে গাড়ি গিয়ে, ব্যাঙে যেত্তে দেইক্কে এক কোফাল মারিয়েরে বউত দূর গিয়ে। এহন আফ হদ্দে ইবে বেহা আঁডে দে না উজু আঁডে দে? বেহা। ইতে সাইট্টাতে সাইট্টাতে ও ছক্কার তলে ফরি গিয়ে। সাইট্টাতে সাইট্টাতে। যেত্তে সাইট্টাতে সাইট্টাতে বেহা অইতে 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 সময় গিয়ে, ছক্কার তলে ফরি গিয়ে। এবার মারিয়েরে লাম্বা গরি রাখি, এক্কানা এক্কানা জান আছে, যাইবো অত দেরি। ব্যাঙে হদ্দে, "ও ভাই, তোরে হইলাম নাকি মরিবার আগে উজু অ, ইয়াতে দেইদ্দি মরিয়েরে উজু অইয়ে যে না তুই।" হদুন আছে দে মরিবার আগে উজু ন, মরিয়েরে উজু অয় দে। ইয়া শেখ হাসিনার ফোয়াই 24ত মাঝে মারামারি গরি গিয়ে দে ইয়ান ভুল আছিল বলিয়েরে মরিয়েরে উজু অইয়ে দে। স্ট্যাটাস ন দেখ, মরিয়েরে উজু অয় দে। ইয়ান আগে বুঝতি, আগে উজু অতি, বউত দিন থাইত্তি। উজু ন অস, মরি চাইট্টা অইয়স। এতল্লাই যারা সামনে যাইতো চর, মরিবার আগে উজু অ, মরি উজু ন অইস। সামনে মসনদত বইস্তো চর দে গুন, মরি উজু ন অস, মরিবার আগে উজু অ। রুহামাউ বাইনাহুম, একজন আরেকজনরে দয়া গরো। এক মুমিনে আরেকজন মুমিনরে দয়া গরো। কঠিন ন অইয়ো, দুশমনি ন রাইক্কো। আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরক, আমিন হও। এক মানি অইয়ে দে ইসলামর বেগ্গে মানি লও। যদি হনকিয়ে দুর্গা পূজারে উৎসব আঁরার হইয়ে দে অই, হতা ইয়ান হইল্লা অইয়ে, দুর্গা পূজা ইয়ান অইয়ে দে হিন্দু ধর্মর এবাদতি জিনিস। হার ধর্মর এবাদত? হিন্দু ধর্মর এবাদত। ইয়ান যেত্তে আঁর উৎসব হই টানি লইলাম, তইলে আঁই হিন্দুর দুর্গা পূজারে আঁর এবাদত হিসাবে মানি লইলাম দে। ইমান থাকিবো না যাইবো? হন্দি হন্দি গলি যার গই দে হই দিতে ন পারে। ইউসবিহুর রাজুলু মুমিনা ওয়া ইউমসি কাফিরা। বেইন্না ফজরত মাঝে মুমিন, আজিন্না কাফের অই গিয়ে। ويمسي مؤمنا ويصبح كافرا। সন্ধ্যাবেলা মুমিন আছিল দে মানুষ, বেইন্যা বদল কাফের অই গিয়ে। ফরু আঁই ওয়াজত্তুন। গাড়ির গেলাস বাঁধিয়েরে, হানর ভুতর অইল দিয়েরে বরদাস্ত গরি ন ফারির। গান মাতার দে। এডে মুসলমানর ফোয়া, এনুত্তু বারা বারা। রাইতর 12টা বাজে নাচের দে কি চার দে। হায়রে, এই জাতি হডে গেল? যুনরে দেখিয়েরে থরথর গরিয়েরে হাঁইপ্তো দে এই গোডা জাহান। মানুষ আজি এন গরি মেডি লড়ি গিয়ে দে। আমরা ছিলাম এই জগতের জলে স্থলে যোদ্ধা সেরা। আজান দিয়ে পশ্চিমার ওই গির্জাতেও করেছি সাড়া। আমরা যখন কুচ করিতাম যুদ্ধ মাঠে বীরের মতন, ভীত হয়ে সিংহদল পলাইত শিয়াল যেমন। কি জাতি আছিল দে? শুধু মিসওয়াক গরানি দেখিয়েরে কাফের বেঈমান দেগিয়ই। আজিয়া যাইয়েরে তোরা যে এডে যে লিয়াজু গর। আল্লাহু আকবার, আল্লাহু আকবার। আর মাঝে মাঝে কি হয়? এন্দু বউত ভালা ওরা। মুসলমান তো এন্দু বউত ভালা। বেগ্গুন ইস্তেগফার ফরো। أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه. أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه. এন্দু বউত ভালা হইয়্যে দে মানুষ ইস্তেগফার গরো, ফরো। আল্লায় ফরমাদ্দে নাফাক। আঁই উদ্দা ন হদ্দি নয়, বেশি গর। ইসলামর বেগ্গিন মানি লও। যেদ্দুর হই এদ্দুর মানিবা, নিজর ভিতরত্তুন ন বারাইবা। আরেক মানি অইয়্যে দে, ইসলামে যেগিন হইয়্যে এগিন শুধু মাইন্যম দে ন, নিজর শরীলর ভিতরে, 3.5 হাত বডির ভিতরে ইসলামরে ফিট গরা ফরিবো। নিজর ব্যক্তি জীবনত, পারিবারিক জীবনত, রাজনৈতিক জীবনত, যে যিয়ান দি আছো, ইয়ান ইসলাম ফিট গরা ফরিবো। শুধু মানি লইবা দে নয়, ইন ফালন গরা ফরিবো। ইয়া আঁর উদ্দা অনরা দেখিলে গুরা মিক্কা হতা এক্কান শেষ গরি দিয়ারা। আর আগেও হইলাম, আঁরার ইন্দি উগ্গুয়া মানুষ, উত্তর সাইডর মানুষ মরি গিয়ই, নাম হইলে আবার ইতারা হষ্ট ফাইবো মনত ন হই। দুর্গা পূজার দিন বলে 10 আঁডত মাঝে বরফড়ি ছই বেচতে গিয়ে। আঁরার দেশে লইব্বা ছই মানে বরফড়ি ছই হয়। যিয়ান হইবে হন এক্কা হবে। হারাং বানালো, হারাং লই। তই ইবা যাইবার সঁতি উগ্গুয়া ফারা, কলার ছাড়া কুত্তা, সাদা মিক্কা উগ্গুয়া ফায়জামা ফরিয়েরে গিয়ে। আইবার সঁতি একজনে লগ ফাইয়্যে। তই ফুসার লদ্দে, অ কা, আজিয়া ফাঁডা হতক দি হাইট্টন দে? ফাঁডা হাডে দি হত্তে? দুর্গা পূজাত না নাকি? আর হন সমত ফাল্লা? হ্যাঁ? ফাঁডা হাডে দে হত্তে? আচ্ছা, যেত্তে হাডিবো হাডো না, এদিন এরি। ফুসার লদ্দে, ফাঁডা হতক দি হাইট্টন দে? ইতে হদ্দে কিরে, ইয়াত্তুন ইতে ফাঁডা হাইট্টে কে ফুসার ল? ইবা মুসলমান না হিন্দু? হ্যাঁ, কেন মসজিদিয়া? মুসলমান না হিন্দু? মুসলমান। ইবাত্তুন হিন্দু ফুসার লদ্দে কি? ফাঁডা হতক দি হাইট্টন দে। ইতে এত্তে থতমত ফরি গিয়ে, কি ফাঁডা হতক দি হাইট্টন দে মানে? আহা, ফাঁডা ন হাটো কেনে? তুই তো শরমে কি হইবো না কি হইবো, ভাই, এত সম্মান, এত অশান্তি লাগে যে কই। তো হতন বাদে চিন্তা গইল্লো দে, হয়তো ও মারে, ইতার গালত তো দাড়ি নাই, আঁর গালত তো দাড়ি নাই। আঁই মানুষ এক্কা বদনামি কে দে, ইতার এমার গা এমার গা লাগে। মাথাত টইক্কাও নাই, গালত কিছু নাই। তো ইতারে হিন্দু বুঝিবো না মুসলমান বুঝিবো? এহন মাঝে মাঝে গাড়ি এক্সিডেন্ট অইলে আঁরাত্তুন ডর লাগে। ইবা কি হিন্দু বুলি ফুরি বেড়াইয়ুম, নাকি কফন দিয়ুম? ইসলাম কিছু নাই দিয়ে। হিন্দুয়ানি নাসারানি সব চালচলনে বাইরে ঘরে, এরা কি আর মুসলমান, ইয়াহুদ যারে ঘৃণা করে। বলতে পারো সৈয়দ তুমি, মির্জা তুমি, পাঠান তুমি, কিন্তু তুমি বলতে পারো খাঁটি মুসলমান যে তুমি। মানুষ মরলে সন্দেহ লাগে, হডে দিবো, গাড়ি ঘোড়া উড়িবো। আঁর ভিতরে কি মুসলমান? আঁর ঘরত্তুন এন্দুর ঘরর ভিতরে হনো ব্যবধান নাই। আজিয়া বেগ্গুনর চেয়ারা টেয়ারা উঁডা অই যার গইত্তো। হুজুর কি এই হনো অইবো, 2 সপ্তাহ বাদে আইয়ে শুনবো, আঁরার কাছে স্যার। আঁরারে কেনগরি গরম গরম মাতের। তোঁয়ারারে হদ্দিন, আরে বুঝাই বহুত দিন আমার। ইবা ঘুম গেইয়ে অইবো। উডিবা না? ন উডিত্তো। ঘুম অইয়ে না বা? এক্কা জুরাত দে। এন গরম গরম চাই, ইতারা বেগ্গুনে হান্তি মরাই না, তুই ঘুম গরিব কইলে হতা অইবো। আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরক, আমিন হঅ। তাইলে হতা লাইন গরি ফেলো। ইসলামর যেদিক্কিন বিধিবিধান আছে, এগিন 1 নম্বরত মানি লঅ, 2 নম্বরর মানি অইয়ে দে নিজর জীবন, ব্যক্তি জীবনত, সাংসারিক জীবনত, রাষ্ট্রীয় জীবনত ইসলামরে ফিট গরো। ولا تتبعوا خطوات الشيطان إنه لكم عدو مبين। হনকে শয়তানর দলত ন যাইস, ইতে প্রকাশ্য শত্রু, দেহাইবো দে লাল, ফাল মারি এরে গলিবি গই দে জাহান্নামত। আল্লাহ আঁরা বেগ্গুনরে বুঝিবার তৌফিক দান গরক, আমিন হন। وما توفيقي إلا بالله।